น้ำ เดินไปเดินมายืดเส้นยืดสายก็ผ่อนคลายลงไป ขณะนี้ท่านกำลังฮับฟังรายก๋านสาระธรรมยามแลง ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ อยู่ตวยกั๋นตั้งแต่เวลาบ่าย 3 ผ่านไป 1 ชั่วโมง ขณะนี้เข้าสู่ชั่วโมงตี้ 2 16 นาฬิกา 7 นาที 4 โมงกับ 7 นาที ขอบคุณอนุโมทนาสถานีวิทยุ 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ ในก๋านควบคุมดูแลของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ วัดฝายหิน มช. แล้วก็ต่อสัญญาณไปตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ขอกราบขอบพระคุณพระคุณเจ้า เจ้าหน้าที่ฝ่ายเทคนิค ตี้ดูแลตางสถานีตวย แจ้งข่าวดีญาติโยมตางชัยปราการ เมื่อคืนตั้งแต่ 2 ทุ่มไป ติดต๋ามฟังได้ตี้ 91.75 สถานีวิทยุ ตี้อยู่บ้านแม่คิหลายฝาง หมู่ 2 ตำบลปงตำ อำเภอชัยปราการ บ้านต้า บ้านต้าเรดิโอ อนุโมทนา บ้านต้าเรดิโอ 91.75 จะเริ่มวันตี้ 1 กรกฎาเนาะ 2 ทุ่ม แต่เมื่อเจ๊านี่เฮาก็ฟังเนี่ย ฟังตี้ 100.25 เนี่ย แต่เมื่อค่ำเอ็มได้ เมื่อค่ำนี่ก็กั๋นไว้หั้นเนาะ ตางโซนชัยปราการก็อนุโมทนาแจ้งผ่าน แล้วก็ตี้ตางจอมตองเฮานี่ก็ 98.75 นี่ก็สิ้นเดือนนี้ก็จะมีก๋านปรับปรุงแหมครั้งนึ่งเนาะ ตี้ 98.75 เพราะว่าพื้นที่ก๋านฮับฟังอย่างโยมเปิ้นโทรมาตะกี้ ดอยหล่อนี่เป๋นจุดอับนะ อับตึงฝน อับตึงคลื่นนะ คลื่น 104 ส่งมา มาย้อยหายหางดงนี่เหีย คลื่น 98.75 ส่งมาก็มาย้อยหายปากตางเตอรี่นี่เหีย ดอยหล่อก็เลยเป๋นจุดอับ เขาก็เลยบ่ได้ยินกั๋น ก็ได้ยิน ได้ยิน บ่กี่คนตี้เปิ้นมีความพยายามสูง เปิ้นเอาสายมัดต่อขึ้นไป แต่คนเฒ่านี่ เปิ้นก็ฟังวิทยุนี่ เปิ้นฟังเอาความชัดเนาะ ชัดตี้ไหน เปิ้นก็จะฟังตี้หั้นเนี่ย บางทีเฮาถามคลื่นนี่ เปิ้นยังบ่ฮู้เลย ฟังคลื่นหยัง มันชัดตี้เนี่ย ฟังตั๊ดเนี่ย เปิ้นยังบ่ฮู้ว่าหน้าปัดนั้นเป๋นเลขอะหยัง เปิ้นเอาความชัดเนาะ แต่ก็ขอบคุณอะนะ ญาติโยมตี้ติดต๋ามฮับฟังกั๋นมา ศรัทธาตังหลายตี้ฟัง 104 นี่ก็ วันตี้ 12 เนาะ ญาติโยม 12 กรกฎา 12 กรกฎานี่เนี่ยหยังอี้เนาะ มีหยังกะ เป๋นวันอาทิตย์ เข้าวัสสานี่ เข้าวัสสาวันตี้ 5 ตี้ 6 วันตี้ 5 นี่เข้าวัสสาศรัทธา วันตี้ 6 นี่เข้าวัสสาตุ๊เจ้า นะ ญาติโยมต้านตังหลาย แล้วก็ผ่านไป 1 อาทิตย์นี่ เฮาก็จะ อู้ง่ายก็ไปตานเตียนนั่นแหละ เออ ตานเตียน ตานผ้าวัสสาตวยกั๋นเนาะ วันตี้ 12 อะ แถมอย่างนึ่งนั้นก็อาตมามีความตั้งใจ๋ จะตานเสาวิทยุ บ่ใจ้เสาน้อยนะ เสาใหญ่นะ เสาสูงๆ น่ะ แต่ว่าเปิ้นถอดเป๋นก้อม เป๋นก้อม ก้อมไหน 3 เม็ด 3 เม็ดก็ 60 เม็ด ต้อนไหน 3 เม็ดก็ 20 ต้อน ไหม้เซ้งเลยนะ เออ ปอดีตี้อาตมานี่บ่ได้ใจ๊ละ มีสองต้นก่อน เออ บ่ได้ใจ๊ละ เอาไว้ก็เสียดาย ก็เอาไปตานตี้วัดฝายหิน ก็ไปเยี่ยมอาจ๋ารย์วิสุวัฒน์ ก็ไปแอ่วหาเปิ้นตลอด สองครั้งสามครั้ง ครั้งแรกไปแอ่วหาเปิ้น เปิ้นก็ปาไปแอ่วห้องส่ง แอ่วผ่อเสาผ่อหยัง อาตมาว่า เออ เสานี่อายุมันถ้าจะเมินแล้ว แล้วก็ความชื้นเนาะ ขี้เมี่ยงกาอะหยังกา เอกะ สลิงกามันเก่าแล้ว ก็เลยว่าขออนุญาตท่าน ท่านก็ดี ก็หันด้วย ก็เลยว่า เออ เฮาเอาไปตาน เผยแผ่พระพุทธศาสนาร่วมกั๋นเนาะ เอาเสาก่อน อย่างอื่นเฮาก็ก้วยร่วมด้วยจ้วยกั๋นไปนะ ศรัทธาญาติโยม ใค่หื้อญาติโยมเขาฟังดีๆ ฟังชัดดี เวลาญาติโยมเขาฟังม่วนใจ๋ ตุ๊เจ้าก็ได้บุญ บ่ใจ้อู้บ่ดาย อู้ไปแล้วญาติโยมบ่เข้าใจ๋ โอ้ ก็บ่ฮู้จะอย่างใด แต่ญาติโยมเขาฟังแล้วมีความม่วนใจ๋สุขใจ๋ เออ เฮาบ่ใจ้อู้บ่ดายโลเนี่ย เปิ้นฟังเฮา ศรัทธาคนเฒ่าคนแก่เข้าใจ๋ โอ้ บุญของตุ๊เจ้าละ เนาะ อันนี้ก็แตนกุนข้าวกุนน้ำไปวันแล้วเหรอ เฮาต้องทำทุกวันน่ะ เนี่ย ทำความดีเนี่ย ศรัทธาญาติโยม บ่ต้องไปรอซ้ารอหยังแล้ว บ่ต้องรีรอเนาะ 12 กรกฎา แต่ส่วนตี้ขึ้นสีขาวอาตมาเขาจะไปนี่ก็ ไปวันตี้ 20 21 อันนี้ไปตลอดอยู่แล้ว ไปมาเป๋นเกือบ 20 ปี๋แล้วนะ ญาติโยม ตั้งเมื่อ โอ้ ถ้าจะย้อนเก่าย้อนหลังก็ เฮาย้อนไปกับ ถ้าเมื่อสมัยอาตมาอยู่พระธาตุดอยน้อยปู้นละโล แล้วก็คือว่ามาอยู่ป่าตางเจริญนี่ 15 ปี๋อะ อยู่พระธาตุดอยน้อย 15 ปี๋อะ ก็ทำมาตลอดแล้ว ขึ้นสีขาวนี่ไปทั่วหมดแล้ว เมืองฝาง แม่อาย ไชยปราการ ไปแม่แจ่ม ไปปุ๊ ไปเจียงฮาย ไปพะเยา ไปหมดแล้ว เออ ไปแต่ละครั้งนี่ก็ ใหม่ๆ ก็รถ 10 ป๋าย 20 ป๋าย เพิ่มขึ้น เพิ่มขึ้น แล้วก็ไปเมืองฝางปี๋แล้วนี่ 178 คัน เฉพาะรถตู้นะ 178 คัน แต่ปี๋นี้นี่เฮามีหล่อเตียน ก็เลยว่า เออ เอาไปตานเอา ก็จะไปเมืองน่านวันตี้ 20 21 อันนี้ก็ได้อู้ญาติโยมไปแล้ว แต่ส่วนญาติโยมจะฮอมนี่ขออนุญาตงดเน่อ บ่ได้อนุญาตหื้อโทรมาฮอม บ่ต้องโทรฮอม ถ้าญาติโยมใค่ฮอมอาตมาก็ติดต๋ามเฟซบุ๊กของวัดฝายหิน ผ่อเลขบัญชีเปิ้นตึงไหลมานะ ถ้าจะทำก็ทำจ้วยก้าน้ำก้าไฟวัดฝายหิน เพราะเดือนนึ่งเปิ้นก็ต้องจ่าย ตึงเมืองฝางตวยเนาะ เดี๋ยวนี้ท่านอาจ๋ารย์เจริญว่า คอมมีปัญหาอาจ๋ารย์ หลวงพ่อก็จะดูแล แล้วเดี๋ยวนี้เฮาก็ฮอมจ้วยกั๋นนะ นะ อุปกรณ์หมู่นี้เปิ้นฮ้องว่าเป๋นอุปกรณ์สิ้นเปลืองเนาะ ใจ๊ตึงวันโด อย่างรถนะกะ ใจ๊ตึงวันมันก็ลุไปตึงวันนะ อันนี้เฮาจ้วยกั๋น ญาติโยมอยู่พื้นที่ไหนก็จ้วยกั๋นหั้น เมืองฝาง แม่อาย ไชยปราการ เฮาก็ไปฮอมหั้นนะ ญาติโยมอยู่ในเวียงกึ๊ดใจ๋ได้ไปแอ่วฝายหิน เฮาก็ไปฮอมหั้นนะ ถ้าว่าอยู่ไก๋ใค่ฮอมกิจกรรมในส่วนของอาตมาภาพ หื้อญาติโยมผ่อเข้าไป หื้อลูกหลานผ่อเฟซบุ๊ก ผ่อยูทูบ ตั๋วหนังสือเปิ้นตึงไหลออกมาหั้นนะ เอาโอนเข้าหั้นเลย อาตมาก็จะได้บุญตวย แต่ส่วนตี้จะฮอมตานเตียนนี่ ญาติโยมเขาเปิ้นไปเปิ้นฮอมอยู่แล้ว หมู่ตี้ไปอะ ถ้าว่ามีใจ๋ใค่ฮอมนะ เออ ไปฮอมหั้นนะ ตี้ฝายหินนะ เออ ใค่ฮอมกับงานนี่นะ เออ ไปวันตี้ 12 ไปฮอมด้วยตั๋วเอง แล้วก็จะโทรมาบอกว่า ไอ้แม่ฮอมต๋าอั้นต๋าอี้นี่ ขออนุญาตเน่อ เออ ถามบัญชีก็จะขอบ่บอก แต่คนตี้เปิ้นทำก่อนหน้านั้น เปิ้นฮู้ก่อนหน้านั้น อันนั้นก็แล้วแต่เจตนาเปิ้นบ่ขัดศรัทธา แต่ว่าอาตมาขออนุญาตเหียกำเนาะ ถ้าเฮาบ่บอกก็บ่ฮู้เอียกอะ บอกกั๋นเหียอย่างเงี้ย ดี สบายใจ๋ดีเนาะ เอาแล้ว ญาติโยมต้านตังหลาย จาวโลกตังหลาย ผู้ดำรงชีวิตอยู่ในโลกนี้ ส่วนใหญ่ต้องข้องเกี่ยวกับก๋านทำมาหากิ๋นเนาะ ก๋านฮ่ำก๋านเฮียน เรื่องครอบครัว เรื่องราวต่างๆ มีนักมากมาย ศรัทธาญาติโยมตังหลาย บางทีเฮาจะไปมัวเมากับก๋านทำหมู่นี้ เฮาลืมนึกเถิงเป้าหมายตี้แต๊จริง ถ้าเฮาไปหลงมัวเมาประมาทอยู่ สิ่งหมู่นี้ก็บ่ใจ้ว่าจะอยู่กับเฮาตลอดไป ถามว่ามีความสำคัญก่อ ก็สำคัญ ทำมาหากิ๋นนี่สำคัญก่า บางต้านก็ว่า โอ้ สำคัญก่า เออ เนี่ย เวลาฮ่ำเฮียนนี่ ถ้าเฮาบ่ไปฮ่ำไปเฮียนมันก็บ่ฮู้ บางคนก็ยังอู้แบบกำปั้นทุบดิน มันก็สำคัญก่าต้านพระครู ทำมาหากิ๋นนี่ ต๊องบ่ใจ้ตันเหมือนขาเลย มันก็ถูกนั่นนะ เออ ถ้าว่าอย่างอี้ก็ถูกเนาะ แต่ว่าเถิงเวลาแล้วสิ่งหมู่นี้ เฮาก็ต้องละทิ้งเหมือนกั๋น สังขารร่างก๋ายของเฮาตี้เฮาดูแลใจ๋ใส่เลี้ยงดูมันเนี่ย มันหนาวเฮาก็เอาผ้ามาห่มเหีย มันฮ้อนเฮาก็เปิดพัดลมปาไปอาบน้ำ มันหิวก็เอาข้าวมาใส่หื้อมัน แต่เฮาดูแลมันนะ สังขารเฮาเนี่ย มันยังบ่อินดูเฮาแต๊ เวลามันจะลุก็บ่บอกหื้อเฮาเหีย หัวเข่าก๊า แก่นต๋าก๊า เยียะ ถ้าบอกล่วงหน้าก็ดีกั๋นเนาะ เออ มันก็ลุไปตึงวันตึงวันเนี่ย ทรัพย์สมบัติตี้เฮาเซาะหามาได้ เฮาก็เลี้ยงอัตภาพร่างก๋ายเหีย เก็บไว้เป๋นสัดเป๋นส่วนเหีย ทำบุญพ่อง ลูกหลานพ่อง โฮงยูกโฮงยาพ่อง ญาติโยมเปิ้นตึงบอกหื้อดูแล ดูแลสังขารตั๋วเก่าดีๆ ประคับประคองดีๆ อะหยังตี้บ่ดีนี่บ่ถ้าเอามาใส่ในร่างก๋ายเฮาเนี่ย อินดูมันนะ เฮาอยู่ตวยกั๋นไปเมินๆ เอียก่ะ เนาะ ครอบครัวก็ดี เถิงเวลาบ่ใผก็คนใดคนนึ่ง บ่จากวันนี้วันหน้าก็จากเนาะ บ่ใผคนใดคนนึ่งอะ บางทีลูกไปก่อนป้อก่อนแม่ก็มี มันเป๋นอย่างอี้เนี่ย ศรัทธาญาติโยม นะ อันนี้ถ้าเฮาไปหลงไป ถ้าเฮายังบ่ตันกึ๊ดเตื้อ ยังมัวประมาทอยู่ โอ้ เมื่อใดอะ เมื่อใดใจ๋เฮาจะยกขึ้นมา ศรัทธาญาติโยม เฮาจะกึ๊ดเถิงเป้าหมายก๋านเกิดมาของเป๋นมนุษย์ตี้แต๊จริง ตี้เปิ้นได้หื้ออัตภาพของเฮามาเป๋นมนุษย์นี่ก็เปื้อหื้อเฮามาสร้างบารมี เนาะ หื้อมัน กิเลสนี่มัน หื้อเฮามาทำหื้อกิเลสของเฮานี่มันเบาบาง นะ ถ้าเฮาบ่ทำกิเลสหื้อเบาบาง ศรัทธาญาติโยม อย่างน้อยก็หื้อมันจ๋างหายไป ทำหื้อชีวิตของมนุษย์เฮาเนี่ย บ่ต้องไปวนเวียนอยู่ในสังสารวัฏนี้แถม เถิงจะวนเวียน ก็หื้อวนเวียนได้น้อยตี้สุด ก็บ่อั้นมันก็บ่ฮู้จักจบจักเสี้ยง เนาะ โอกาสแห่งก๋านได้อัตภาพของความเป๋นมนุษย์เนี่ยประเสริฐตี้สุดแล้ว นะ ศรัทธาญาติโยมต้านตังหลาย ยิ่งกว่าก๋านได้อัตภาพอื่น เพราะว่าอัตภาพของความเป๋นมนุษย์เนี่ย เป๋นอัตภาพตี้เหมาะสมตี้สุด ในก๋านตี้เฮาจะมาสร้างความดี ในก๋านตี้เฮาจะมาสร้างบารมี นะ ก็จะเอาแฮงบันดาลใจ๋มาหื้อศรัทธาตังหลายแหมเรื่องนึ่งเนาะ ผ่อเวลาแล้วก็คงจะปอดี ก็มาหื้อก๋ำลังใจ๋กั๋นนั่นเนาะ ญาติโยม ต๋อนชั่วโมงแรกตะกี้อู้เถิงพระพุทธเจ้าพระองค์แนะนำพระสงฆ์ 500 รูป ก็มายินดีในก๋านประพฤติปฏิบัติ บ่หื้อได้เกิดกามวิตกครอบงำ กิเลสตี้เกิดขึ้นเพียงเล็กน้อย ก็จะเหมือนสนิม ตี้อยู่ในใจ๋ขัดขวางกุศล บ่หื้อได้เกิดขึ้น พระองค์ก็ทรงยกตั๋วอย่างในอดีตก๋าลก่อน ทีนี้ก็จะเล่าหื้อญาติโยมได้ฟังแถมเรื่องนึ่ง เรื่องก็มีอยู่ว่า ในอดีตมีพญาเจ้าเมืององค์นึ่ง พญาเจ้าเมืององค์นี้ครองราชสมบัติอยู่ตี้นครตักกศิลาแคว้นคันธระ มีนามว่าพญาเจ้าเมืองนักขชิ จื้อเหมือนญี่ปุ่นเนาะ เออ นักขชิ นอหนู ไม้หันอากาศ คอควายสองตั๋ว ชอช้างสระอิ นักขชิ อยู่แคว้นคันธระ พญาเจ้าเมืองเปิ้นก็ประทับยืนอยู่ตี้ปราสาท ทอดพระเนตรหันใส่แม่ญิงคนนึ่ง ในมือแต่ละข้างของแม่ญิงนี่ก็สวมกำไลข้างละนึ่งอัน ก็นั่งบดของหอม ก็คือบดก็คือต๋ำ นั่งต๋ำของหอมอยู่หั้นนะ ถ้าจะเป๋นแป้งกา เป๋นเครื่องครัวอะหยังกาอี้นะ พญาเจ้าเมืองทอดพระเนตรหันก็กึ๊ดว่า เออ กำไลแก้วมณีเนี่ย บ่กระทบกั๋น บ่มีเสียง เพราะว่าแยกกั๋นอยู่คนละข้าง ข้างละอัน กำไลอยู่แขนคนละข้าง ก็เลยบ่กระทบกั๋น ต่อมาเมื่อนางเอากำไลจากข้างขวามาใส่รวมกับข้างซ้าย แล้วก็ต๋ำครัวเนาะ ต๋ำแป้งต๋ำหยังอะ กำไลนี่ก็กระทบกั๋น กิ้งก้อง กิ้งก้อง คะแลงแข้ง คะแลงแข้ง พญาเจ้าเมืองทอดพระเนตรหันเข้าใส่ก็ว่า เออ กำไลแขนนี่ เมื่ออยู่ข้างละอันบ่กระทบกั๋น เมื่อย้ายมาอยู่รวมกั๋นกับแขนข้างนี้ก็มากระทบกั๋น เออ สัตว์ตังหลายก็อย่างเดียวกั๋น หากว่าแยกกั๋นอยู่ก็บ่มีเสียงหยัง บ่ทำร้ายกั๋น เมื่อมีสองคนสามคนขึ้นไปก็กระทบกระทั่งกั๋น ทะเลาะวิวาทกั๋นเนาะ เออ มันก็แต๊เน่อ ศรัทธาญาติโยมนะ กำว่าสัตว์ตังหลายนี่รวมเถิงคนเฮานี่ตวย อยู่คนเดียวนี่มีปัญหาหยังอะ อยู่สองคนสามคนนั่นล่ะ บางทีก็กระทบกระทั่งกั๋น อู้กั๋น ทะเลาะวิวาทกั๋น มีเรื่องกั๋นเนี่ย ผ่อข่าวแต่ว่าวันซืนนี่ บ่ากองเปิ้นปลดล็อกแล้ว ฆ่าหัวกั๋นต๋ายขำวงเหล้าหั้นแล้ว เพราะหยัง เพราะอู้บ่เข้าหูนั่น เฮ้อ โอ้ ช่วงก่อนตี้เปิ้นห้ามกิ๋นนี่ ปะโต้ ดักปิ้งอะ บ่มีรถจน บ่มีหยังได้ ญาติโยมได้ เมินๆ เนี่ยจะได้ยินเหียข่าวรถจนเน่อ สาเหตุเพราะว่าเมาแล้วขับเนี่ย ป้า 3-4 เดือนก่อนหน้านี่ ข่าวเหล่านี้บ่มี แล้วก็ศพอย่างอี้บ่มีหอ ส่วนใหญ่ก็คนเฒ่าต๋ายนั่นน่ะ บ้านเหนือบ้านใต้คนเฒ่าต๋าย อายุเต้าใด 80 90 แล้วช่วงก่อนนั้นนี่ คนหนุ่มวะ กิ๋นเหล้าแล้วเอารถไปจน ไปซิ่ง ไปหยังบ่ฮู้ ขี่เดิ็กเดิงเกิงคืน ช่วงเปิ้นบ่มีเคอร์ฟิวก็บ่มีก๋านเดินตาง มีก๋านเดินตางก็หลับในพ่องเนี่ย รถลงข้างตาง เปิ้นปิดหื้อหลายวันก็ไปกิ๋นไปเอี่ยว ปะโต้ เนี่ย โควิดนี่มันก็ทำหื้อสถานการณ์ดีอย่างอี้นะเนาะ เฮาลองมาตรองผ่อนะ ญาติโยมต้านตังหลาย ถ้ากิ๋นเหล้าคนเดียวมันก็ไปผิดหัวใผหั้นเนาะ เออ นี่ก็ยุบอะ กิ๋นเดียวก็ยุบเข้ามานะ เอาสองคนแล้วเน่อ เอาแล้วเน่อ อู้กั๋นคืนฮุ่งแล้ว อู้ไปตางหน้า อู้เรื่องเก่า ถ้าสามคนเนี่ยก็ เออ เป๋นเรื่อง กิ๋นเหล้าแล้วมันเล่าเรื่องแล้วเหรอ มีหยังตึงอู้กั๋นนะ เล่าเรื่องก็เปืองเหล้าอะ จากขวดเดียวบ่ปอ ปะเจ้าหมู่ฮ้องมาแถมมาแล้ว เจ้าหมู่มาเพิ่มก็สั่งเหล้าเพิ่มอะ เนี่ย กิ๋นเหล้าก็เล่าเรื่อง เล่าเรื่องก็เปืองเหล้าอะ ถ้าเปืองเหล้านักเข้านักเข้าก็เอาเรื่องแล้วกำนั้น ญาติโยมหันข่าวก็ บุบหัวตี๋ต๋ากั๋นก็มี เอ้ย เนาะ อันเนี้ยสาเหตุคนเฮามันอยู่ตวยกั๋น ก็เหมือนกำไลนี่ก่ะ ฉะนั้น ตั๋วเฮาก็คงจะเหมือนกำไลนี่นะ ถ้าอยู่ข้างเดียวก็บ่กระทบกับใผ แต่ถ้าเฮานั่งปฏิบัตินิ่งๆ เนี่ย หยังเปิ้นเถิงปฏิบัติ เปิ้นหื้องดพูด เวลาสำนักปฏิบัติ เวลาเปิ้นปฏิบัติ เปิ้นเขียนป้ายติดหน้าอกนะ งดพูดนี่นะ เออ บ่ฮู้แล้วมัน บางคนมันจะเป๋นจะต๋ายแต๊เน่อ เพราะมันเกยอู้หรอก ลองบ่ได้อู้แล้ว ลองไปปฏิบัติ ปัดโถโถโถ แต่เฮาต้องผ่อดีๆ เฮาต้องพิจารณาดีๆ แล้วเฮาจะฮู้กำตอบ ตราบใดตี้เฮายังบ่ได้ไปปฏิบัตินี่ เฮาอู้หื้อตึกอะ อาตมาอู้เป๋นชั่วโมง 2 ชั่วโมงหื้อตึกอะ ตานเน่อ เฮาก็ฮู้ว่าตานเป๋นชั่วโมง แต่ถ้าเฮาลองเอาเข้าใส่บาตรปุ๊บ อันนั้นเป๋นตานเลย อาตมาอู้เรื่องภาวนาเน่อ ปฏิบัติเน่อ อู้เป๋นชั่วโมง ก็ต๋ามเต๊อะ แต่ญาติโยมลองลงมือปฏิบัติ อันนั้นก็เป๋นภาวนาเลย ถ้าอู้เรื่องก๋านปฏิบัติเนี่ย ถ้าบ่ได้ลงมือทำเนี่ย ตึงบ่ฮู้ เนาะ ญาติโยมตังหลาย ถ้าเฮาปลีกตั๋วเองมา อย่างจวนญาติโยมเขาว่า ตลอด 7 วันเนี่ย 6 วันนี่เฮาไปสนใจ๋เรื่องคนอื่นมานัก วันถ้วนเจ็ด ก็คือวันศีล เฮาลองมาสนใจ๋ตั๋วเก่าดู มาผ่อใจ๋ตั๋วเก่า โดยอาศัยวันศีลนี่ก่ะ อันเปิ้นจะแป๋งวันศีลมาเนี่ยหยังอ่ะ เปิ้นแป๋งวันศีลมาหื้อหมู่เฮาทบทวนตั๋วเอง มาทบทวนศีลตั๋วเอง เนี่ย เนาะ ครั้งแหมสองศีลเนี่ย จะเข้าวัสสาแล้วนะ ญาติโยมฮู้คิงก่อนี่ เปิ้นรณรงค์หื้อประดับธง เฮาก็ประดับธงกั๋นเน่อ เนาะ อาตมานี่ก็ยังรณรงค์แล้ว สัปดาห์เดือนดับนี่จะป่าวศรัทธาแล้ว ประดับธงกั๋น ธงชาติ ธงธรรมจักร เสมาธรรมจักร ประดับเหียกู้หลังหอหลังเฮือนหั้นน่ะ เนี่ย ญาติโยมตังหลาย มันบ่เสียหายหยังลูก เนาะ ฮู้ทีเขาเอาป้ายเหล้ายาเหล้าเบียร์มาเต็มถนนนั้น มันยัง ใผยังบ่ปรับบ่ไหม อ้อ อันเนี้ย ป้ายอย่างนั้นอย่างนี้ โฆษณาอย่างนั้นอย่างเนี้ย เติ้นเวิ้นบ่เล่นน่ะ ป้ายกิ๋นเหล้า ป้ายโฆษณาเหล้ายาตังหลาย อบายมุขตังนั้น เฮาจะเอาธงมาไว้หน้าบ้านเฮาเนี่ย ใผจะมาปรับมาไหม โอ้ ก็บ่เข้าใจ๋เหมือนกั๋นเนาะ เออ ศรัทธาญาติโยมตังหลาย อู้ไปก็อู้เถิงเรื่องก๋านกระทบกระทั่ง ก็ลวดไปเรื่องรณรงค์ร่วมกั๋น ใก้จะเข้าวัสสาแล้ว เฮาจะไปลืมกั๋นเน่อ เนาะ สองศีลนี่ ถ้าเป๋นนักกีฬานี่เปิ้นยังหื้อไปเก็บตั๋ว ซักซ้อมไป ฟิตซ้อมร่างก๋าย คือเกียมตั๋วเสียก่อน แล้วหมู่เฮาเนาะ จะเข้าวัสสาแหมสองศีลนี่ เฮาเกียมตั๋วละกา เฮาซ้อมไว้ละกา ก็เอาสองศีลเนี่ยกา ซ้อมไปวัดอะ ซ้อมไปวัด เนาะ เอาศีลเดือนดับนี่เหีย อี้นะ เอาศีล 8 ค่ำหน้านี่เหีย อี้นะ เฮาลองปฏิบัติผ่อ เนี่ย วันพูกวันฮือเนี่ย วันตี้ 20 เนี่ย วันเดือนดับ เดือน 9 ดับ แล้วก็เดือน 10 ออก เนี่ย จะเข้าวัสสาแล้ว ถ้าเฮาบ่ทำ บ่ปฏิบัติเหียเลย มันจะเก้อเขินนะ มันบ่อาจหาญเน่อ ญาติโยมเน่อ แต่ถ้าเฮาทำไป เฮาปฏิบัติไป เฮาบ่มีความเก้อเขินแล้ว ทำด้วยความมั่นใจ๋อะ เนาะ มันธรรมดา คนเฮานี่อยู่ตวยกั๋นหลาย มันก็อย่างกำไลเนี่ย เอามาอยู่ตวยกั๋น มันก็กิ้งก้อง กิ้งก้องอะ คะลิ่งคิง คะลิ่งคิง ถ้าอยู่ต๋ามลำพังนี่ บ่กระทบหยัง เนาะ ญาติโยมต้านตังหลาย ถ้าเฮานั่งพิจารณาดีๆ อยู่ต๋ามลำพังนะ มานั่งกึ๊ดใจ๋สักบึดนึ่งนี่นะ โอ้ ในตี้สุดนะ ญาติโยม จิตมันก็จะเป๋นสมาธิ เนาะ อู้เถิงเรื่องราวตี้พญาเจ้าเมืองพิจารณากำไลของแม่ญิงนั่น พระองค์สำเร็จเลยนะ สำเร็จธรรมเพราะกำไลเนี่ย ญาติโยมเจริญจิตไป เป๋นปัจเจกพุทธเจ้าเลยโด ศรัทธาญาติโยม ทีนี้เมืองมิถิลานคร ขณะตี้พญาเจ้าเมืองมิถิลานครเนี่ย มิถิลานครนี่จื้อว่านิมิราช พระองค์ประทับยืนทอดพระเนตรไปต๋ามถนน โอ้ ไปหันใส่หมู่นก หมู่นกนี่ก่ำลังลุมเหยี่ยวตั๋วเดียว เปื้อจะแย่ง กิ๋น เมื่อเหยี่ยวอดบ่ได้ หมู่นกมันหลายแล้ว มันลุมน่ะ ก็ละทิ้งจิ๊นตี๋นนั่น ชิ้นเนื้อนั่น นกตั๋วอื่นก็กาบไป นกตี้เหลือก็ตวยเป๋นหมู่ไปแหมกะ ลุมจิกลุมตี๋ แย่งชิ้นเนื้อ นกตั๋วนั้นก็จ๋ำเป๋นจะต้องป่อยชิ้นเนื้อไป นกตั๋วอื่นก็กาบไป แหมก็ไล่กั๋นไปอย่างอี้เรื่อยไป เรื่อยไป พญาเจ้าเมืองหันในอั้นพิจารณาว่า เออ ตุ๊กข์ตี้เกิดจากก๋านครอบครองจิ๊นตี๋นเนี่ย เออ แม้กามคุณก็คงจะอย่างเดียวกั๋น ผู้ใดยึดไว้ถือไว้ ผู้นั้นก็เป๋นตุ๊กข์ ส่วนผู้ตี้บ่ยึดบ่ถือ ผู้นั้นก็สุข กามคุณตังหลาย บ่ใจ้เฉพาะเรื่องกามอย่างเดียวนะ ญาติโยม รูปรสกลิ่นเสียงมาทุกสิ่งอะ อันนี้เป๋นสาธารณะของคนจ๋ำนวนนัก พญาเจ้าเมืองก็กึ๊ดว่า เออ เฮามีสนมเถิง 16,000 นาง เฮาจะมีสุขอยู่อย่างอี้ตลอดไปคงบ่ได้ คงจะเหมือนเหยี่ยว ตี้มาเป๋นตุ๊กข์เพราะจิ๊นเนื้อนี่ เฮาควรละทิ้ง เพียงอาศัยจิ๊นตี๋นเนี่ยเป๋นอารมณ์พิจารณา พญาเจ้าเมืองก็จิตเข้าเถิงปัจเจกโพธิญาณนะ ยังมีแถมเรื่องนึ่ง พระองค์นำเล่าหื้อภิกษุตังหลายฟัง เป๋นเรื่องตี้น่าสนใจ๋บ่น้อยเหมือนกั๋น เรื่องนี้เกิดขึ้นในแคว้นอุตตรปัญจละ ในกบิลนคร พญาเจ้าเมืองจื้อว่าทุมมุขะ พระองค์เสวยพระกระยาหารเจ๊าแล้ว ก็ตกแต่งเครื่องยองอลังก๋านเสร็จสรรพ ห้อมล้อมไปด้วยหมู่เสนาอามาตย์ ประทับยืนทอดพระเนตรตี้ลานหลวง ตี้สีหบัญชร ตี้ป่องนั่นน่ะ ทีนี้ขณะเดียวกั๋น คนเลี้ยงงัว ต่างก็เปิดประตู๋คอกงัว เปื้อหื้องัวนั้นออกไปหากิ๋น หมู่งัวตั๋วปู๊ออกจากคอกได้ไป ก็เตียวไปต๋ามงัวตั๋วเมีย งัวตั๋วแม่ ด้วยอำนาจของกิเลส โคถึกก็คือโคตี้เป๋นจ่าฝูงน่ะ หันอย่างอั้นก็หึงหวง ไล่ขวิด ไล่ขวิดงัวตั๋วนั้น ขวิดไปจ๋นเขาแตงไปทะลุต๊องลำไส้ใหญ่ออกมาเลย ทะลักออกมาเป๋นแผล ดิ้นทุรนทุราย ในตี้สุดงัวตั๋วนั้นก็ต๋าย พญาเจ้าเมืองหันอย่างอั้น โอ้ สัตว์โลกตังหลาย ตั้งแต่สัตว์เดรัจฉานต่างก็มาประสบตุ๊กข์ด้วยอำนาจกิเลสนี้ลูนี่ งัวตั๋วปู๊นี่ อาศัยกิเลสกาม ก็เลยเถิงแก่ความต๋าย แม้สัตว์เหล่าอื่นก็หวั่นไหวเพราะกิเลสตั๋วนี้ เฮาควรประหารกิเลส หื้อเป๋นเหตุหื้อสัตว์ตังหลายได้หลุดป๊น จากนั้นพระองค์ก็กำหนดไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา ก็เป๋นปัจเจกพุทธเจ้าสำเร็จเลย เนี่ย ญาติโยมตังหลาย วันนึ่งพระปัจเจกพุทธเจ้าตึงสี่ต๋นสี่พระองค์นี่ เปิ้นก็ออกมาตี้เงื้อมเขานันทมูลกะ นะ ชำระฟันสะอาด ตี้สระอโนดาต ชำระก๋ายเรียบร้อย ก็ประทับยืนตี้ปื๊นมโนศิลา ถือบาตรจีวรเหาะไปใก้หมู่บ้านเมืองปาราณสี เข้าไปบิณฑบาตในหมู่บ้าน จ๋นไปเถิงหน้าบ้านของโพธิสัตว์เจ้าเฮานี่ โพธิสัตว์เจ้าหันใส่พระปัจเจกพุทธเจ้า โอ้ พระมาโปรดก็ยินดี ได้นิมนต์ ได้อาราธนาหื้อเข้าไปประทับนั่งในบ้าน ถวายภัตตาหารอันประณีต จากนั้นก็ถาม ข้าแด่พระองค์ผู้เจริญ อินทรีย์ของท่านเนี่ยผ่องใสยิ่งนัก พระองค์หันอะหยังเป๋นอารมณ์ เถิงออกบรรพชา พระปัจเจกพุทธเจ้าตึงสี่ ก็เลยบอกหื้อโพธิสัตว์เจ้าเถิงแฮงบันดาลใจ๋ในก๋านออกบวช ได้หันงัว ได้หันก๋ำไล ได้หันนกเนาะ เนี่ย ศรัทธาญาติโยม เมื่อบอกตั๋วเองอย่างอั้นแล้วก็ลาครอบครัวบวชบำเพ็ญพจน์อยู่ในป่า พระพุทธเจ้าพระองค์ตรัสเล่าเรื่องอดีตหื้อภิกษุตังหลายได้ฟังแล้วก็สอนภิกษุตังหลายหื้อยินดีในก๋านประพฤติปฏิบัตินะ หื้อดำรงตั๋วเองอยู่ ท่านผู้ฟังญาติโยมเฮาจะหันว่าเหตุก๋ารณ์ต่างๆ ตี้เกิดขึ้นรอบก๋ายเฮาเนี่ย สามารถตี้จะเอามาเป๋นแฮงบันดาลใจ๋ในก๋านทำความดี ถ้าเฮากึ๊ด เฮาก็จะหันธรรมะ ถ้าเฮาบ่กึ๊ด เฮาก็บ่หันธรรมะ อย่างพระองค์อะ พุทธเจ้าต๋อนตี้เปิ้นเป๋นเจ้าชายสิทธัตถะ เปิ้นหันเตวทูตตังสี่ มาในรูปของคนเกิด คนแก่ คนเจ็บ คนต๋าย เปิ้นก็มีสติปัญญาญาณว่าจีวิตนั้นบ่เตี้ยง เป๋นตุ๊กข์ บังคับบัญชาบ่ได้ เมื่อเปิ้นทอดพระเนตรหันนักบวชก็ฮู้ว่า เออ ก๋านบวชนี่ ก๋านบวชนี่เป๋นตางหลุดป๊นอะ เปิ้นก็เลยเสด็จออกบวชแสวงหาโมกขธรรม ศรัทธาญาติโยมหมู่เฮาเจ้าข้าตังหลาย วันเวลาล่วงไป เฮาตังหลายก็เฒ่าแก่ไปตลอดทุกวันทุกวัน หมู่เฮาตังหลายก็เหมือนเดียวกั๋น เฮาจะต้องบอกตั๋วเองได้ สอนตั๋วเองได้ หื้อหมั่นเอาสิ่งแวดล้อมร่างก๋ายเฮาเนี่ยมาเป๋นธรรมะ เมื่อเฮาฮู้จักธรรมะแล้ว เฮาก็จะฮู้จักวิธีก๋านเข้าเถิงธรรม นับว่าเฮามีความโจคดีตี้เฮาได้เกิดมาเป๋นมนุษย์ ขาดอย่างเดียวเต้าอั้นนะ ความหมั่น ความเพียรตี้จะทำสม่ำเสมอ ภาวิตา พหุลีกตา ทำเจี่ยๆ ทำใจ้ๆ วันใดวันนึ่งถ้าเฮาทำไปก็จะสมปรารถนา จะไปละความตั้งใจ๋เนาะ อันนี้ขอหื้อก๋ำลังใจ๋หลายท่านตี้ตั้งใจ๋จะปฏิบัติในพรรษานี้ ส่วนตังแม่อายเปิ้นก็ตี้วัดท่านอาจ๋ารย์จ๋ำเริญเน่อ วัดสันโก้ง บ้านหลวงแม่อายนี่เปิ้นจะปฏิบัติทุกวันอาทิตย์นะ คนตี้โทรมาถามอาตมาว่า เป๋นยังไดนั่งกรรมฐานนี่ ท่านพระครู เดินจงกรมมันเป๋นยังได เฮาไปเอาพื้นฐานตี้หั้น เฮาได้แล้วปฏิบัติ เฮาได้แนวแล้ว เฮาก็มาทำตี้บ้าน ทำเอาตั๋วเก่าทำก่อน เฮาทำก่อน จ๋นเฮาเกิดความมั่นใจ๋แล้ว เฮาก็ไปแนะนำละอ่อนลูกหลานเขา เอาตั๋วเฮานี่แหละเป๋นเนติแบบอย่าง ถ้าเฮาทำ ละอ่อนเขาหันเขาสังเกต โอ้ แม่เยียะหยังอะ ป้อเยียะหยังอะ อุ๊ยเยียะหยังอะ เขาก็จะทำตวยนะ เน่อ ญาติโยมอาศัยเนี่ย ใก้จะเข้าพรรษาแล้ว แต่ละศีลละศีลมาแลงมา เอาศีลแปดได้ก็เอา ถ้าแปดบ่ได้ก็เอาห้า นุ่งขาว ไหว้พระทำวัตร จากตี้สวดธรรมดาก็เป๋นสวดแปล แม่แลงมาก็เอาพานดอกมาตั้ง เก็บดอกเก็บดวงมา เก็บดอกเก็บดวงมา โยกใส่เกล้าใส่หัว โยงขัน นึกเถิงคุณพระกรรมฐาน คุณป้อคุณแม่ครูบาอาจ๋ารย์ ข้าพเจ้าจะตั้งใจ๋ปฏิบัติ อธิษฐานบุญ เฮาปฏิบัติของเฮาไป แล้วเฮาก็นอนไปในชุดขาวหั้นแล้ว เมื่อเจ๊ามาก็ตื่นมาก็ทำวัตรไหว้พระ ก็อยู่ในชุดขาวอยู่ ขวายมา นึ่งข้าวหยังแล้วก็เปลี่ยนผ้า ก็ไปทำงานอย่างอื่นต่อได้นะ ญาติโยมต้านตังหลายเนาะ ช่วงพรรษาก็จะไปลืมวัดลืมวาเนาะ จะไปเอาอันนั้นอันนี้มาเป๋นข้ออ้างนะ ญาติโยมต้านตังหลาย อันเฮาจะบ่จ๋ำว่าเฮาเกยเยียะเกยทำอะหยัง มันจะลืมอะ แต่เฮาไปวัดเฮาทำเป๋นสม่ำเสมอ เป๋นครองของใจ๋ มันหน่อเนื่องอยู่ในใจ๋ของเฮาแล้ว ทำเมื่อเฮาทำได้นี่ วันใดวันนึ่งเฮาไปไหนบ่ไหวแล้ว ลุกบ่ไหวแล้ว เฮาก็จะมีตี้นึก มีตี้หวัง นึกทบทวนดู อันนั้นเฮาก็ได้ทำ อันนี้เฮาก็ได้ทำ โอ้ บ่เสียเวลาแล้ว วันนั้นเฮาจะไปอย่างสงบนะ แต่ถ้าเฮาบ่ได้ทำเหียเลย มันจะนึกบ่ออก นึกก็แห้ว นึกก็แห้ว เหมือนคอมพิวเตอร์บ่มีข้อมูลในหั้นเลย คลิกอย่างใดก็ได้ ข้อมูลไม่มี ไม่มีข้อมูลปรากฏ เฮาต้องบันทึกข้อมูลเข้าใส่เหียก่อน มันถึงจะฮ้องออกมาได้ ก๋านปฏิบัติก็เหมือนเดียวกั๋น ต้องใส่เข้าไปก่อน เซาะตี้เปิ้งก่อน เอาใส่ไว้ เอามาบันทึกไว้ก่อน เถิงวันใดวันนึ่งฮ้องมา มาเองเลยนะ เนาะ 16 นาฬิกา 44 นาที อู้ไปก็เดี๋ยวเปลี่ยนบรรยากาศพ่อง คนตี้โทรมาช่วงแรกบ่ตัน 0998366322 0998366322 อ้าว มีเข้ามาจะอู้จะจาก็ขอเจริญปอนเนาะ โทรเข้ามา 0998366322 อ้าว เปิดโทรศัพท์ก่อน วางสายอู้กั๋น เปลี่ยนบรรยากาศกั๋นนี่ สูนกั๋นไปเลย สูนกั๋นไป ตี้เบอร์ 0998366322 จอมตอง เวียงหนองล่อง บ้านโฮ่ง ตางในเวียงสันก๋ำแปง ดอยสะเก็ด แม่แตง แม่ริม สันทราย สารภี สดไปแถวบ้านธิบ้านทา ก็ว่าฟังตางฝั่งแม่อาย ไชยปราการก็โทรมา เจริญปอน เอ้า ไหว้สาเจ้า จากตางใด จากบ้านห้วยบ่อทอง ตำบลแม่โป่ง ดอยสะเก็ดเจ้า อ๋อ ดอยสะเก็ด แม่โป่ง ได้ยินชัดก่อ เจ้า ชัดเจนดีเจ้า 104 นี่นะ เจ้า ฟังแล้วเป๋นใด เป๋นก๋ำลังใจ๋เจ้า ฟังแล้วเป๋นใดพ่องหา โอ้ เข้าใจ๋ดีม่วนดีเนาะ โยมอายุเต้าใด อายุเต้าใด 59 ปี๋เจ้า โอ้ 59 อยู่เหรอ เจ้า ฟังกั๋นมาเมินละก้า เจ้า ฟังเมินแล้ว บ่ได้โทรบ่ได้ ติดต๋ามไปเรื่อยๆ เน่อ เจ้า อนุโมทนา เจ้า นมัสการ สาธุ แม่โป่ง ดอยสะเก็ด 0998366322 เจริญปอน เอา ไหว้สาเจ้า ได้ยินไหมเจ้า อ้าว จากตางใด จากตางใด แม่ปูคำ อ๋อ แม่ปูคา แม่ปูคำ ป้าจ๋าง ยัง เออ แม่กุยคำ บัวคำ บัวคำ เออ น่าน หนองล่องเฮานี่ ใก้นี่ ได้ยินถี่ก่อวันนี้ ได้ยินถี่อะเจ้า 98.75 นี่นะ เจ้า อ๋อ สิ้นเดือนนี้ก็ได้ยินแจ๋วละเนาะ เจ้า อดเอาแถมหน่อย เจ้า ช่วงนี้ก็ประคับประคองไป อดใจ๋แหมหน้อย โมทนาเน่อ เจ้า สาธุ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า จากตังใด จากป่าแดงแม่อายเจ้า อ๋อ ป่าแดง ป่าแดงแม่อาย เจ้า ตะกี้มันดับไปแต่กะหัน เออ ดับไปกำบ่ คอม เปิดหน้าไว้ออกมา ก็สะดุ้งมา คอมพิวเตอร์วะ ตุ๊ปี้เลินว่าอันน่ะ กะ คอมพิวเตอร์ เออ เจ้า เจ้า มันอุปกรณ์เทคโนโลยีแต่เนาะ เจ้า บ่เอื้ออำนวย โอ้ ย่างไป 2 วันเหรอ เดี๋ยวนี้ป่าแดงนี่ฝนตกนะ โอ้ โถ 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 ดอยหล่อนี่แดดเสียแล้ เจ้า ยินดีเน่อ แต่ว่าก็ในเวียงเปิ้นก็ได้คิวแล้วเหรอ หมู่ในเวียงนี่ปะโถ จุ่มกะ อินดูหมู่เปิ้นกาดติดเนี่ย กาดอะหยังอะ ถนนคนเดินน่ะ มันติดเลยอะ โอ้ เจริญปอน เจ้า ไหว้สาเจ้าค่ะ อ้าว จากตังใด แจ่งหัวลินเวียงฝางเจ้า อ๋อ แจ่งหัวลินฝาง ฟังชัดดีเนาะ เจ้า ชัดดีอยู่ กว่าจะได้ฟังก็เกือบจะหมดเวลา เป๋นหยังเหรอ เจ้า เออ ได้ฟัง มันบ่ดังอะ ไหลหาตี้ไหนก็ได้อะ อินดูคนเฒ่าน่ะ เจ้า เป๋นตะวีตะวอกั๋นนี่เนาะ เจ้า ปะโถ กั๋นนี้ก็โทรหาตุ๊ปี้เลินหั้นกะ บ่มี เออ มีเบอร์เปิ้น เออ เดี๋ยวจะบอกหื้อ เจ้า ถ้าว่าสมมุติว่าก่อน 3 โมงก็สักประมาณ 2 โมง 50 ก็โทรกะ โทรไปก่อน เจ้า เสียเตื้อเปิ้นทำงาน ฝนตกหนักขนาดนี้ เดี๋ยวนี้นะ เจ้า โอ้ ดอยหล่อนี่แดดแช่แล่แม่ จุ่มเย็นกะเนาะ โอ้ เจ้า ม่วนเนาะ สาธุเน่อ เจ้า ไหว้สา สาธุ อันนี้เมืองฝาง เจริญปอน เจ้า ไหว้สาเจ้า อ้าว จากตังใด ตังกาดก้อมเจ้า อ๋อ กาดก้อม แม่บุญ กาดก้อม เจ้า ฝนตก แต่ว่าฝนตกก็ หน่อย วันนี้มันตก แต่ว่านี่นะ แต่ว่าตก ตกน้อยเดียว น้อยเดียวกะ เจ้า เออ เมื่อกี้ตกแต่ว่าเมื่อกี้ เวลาเมื่อกี้เนาะ เจ้า วันนี้มืดบ่ได้ เออ มันได้คิวตลอดเนาะ เจ้า ได้รอแดดแช่แล่แม่เอ้ย น่าจะ ได้รอนะ เจ้า แม่ฟังชัดดีก่อ ตังกาดก้อมปุ้น โอ้ ชัดแจ๋วกะ ยังกวนสักอย่างเนาะ หลานมีไหน หลานน้อย หลานน้อยอยู่ในห้อง เต็มห้อง เออ น้องอ่อนเขาก็ไปต๋ามเรื่องของเขาเนาะ เจ้า เออ ก็เล่นน่ะ น้องก๊อกแก๊กก๊อกแก๊กของเขาน่ะ เออ เจ้า ตี้ 12 เน่อ ไปฝายหินเนาะ เจ้า ไปกะ ไปตานเสาด้วยกั๋น เสาวิทยุ เจ้า ไปกะ ตรวจตานเตียน ไปแน่นอน เจ้า ห่อข้าวไปตวยนะ เออ ได้กะ เออ จะไปเผื่อเด้อ จะไปเผื่อตวย อยู่อันใก้กาดก่ำลังบ่าเขียมกะ เจ้า บ่าเขียม อาตมาจะอันต๋ำน้ำพริกแคบหมูนะ นั่นเนาะ ลำกะ ต๋ำน้ำพริก ลำกะ ก็เดี๋ยวเอาหน่อไหล่ลูกเวียงป่าเป้ามา เออ หื้อหมู่เวียงป่าเป้าเอาหน่อไหล่มา เจ้า หน่อไหล่ต้มป่ง น่ะ ก็มีเปลือกลวกเอาเนาะ เออ นั่นกะ เจ้า เนาะ ยินดี เจ้า เจ้า ไหว้ ยอดอัน สาธุ ยอดอันบ่าเขียเขียตวยอะ ยอดอันตั้งพ่องเนี่ย ยอดบ่าเขียเขียพ่องเนี่ย เอาอันกับน้ำพริกอันแคบหมูอะ จะไปแป๋ง อ่ะ โรงทานเลี้ยงน้ำพริกแคบหมู เอาไข่มาปามแล้วก็เดี๋ยวจวนอันอะหยังก็ ข้าวจี่ ข้าวจี่บ้านลังก๋า เวียงป่าเป้า ข้าวจี่ เปิ้นเอาข้าวจี่มีสองแบบ ข้าวจี่แบบเอาไข่ตากับข้าวจี่ธรรมดา เหลืองอะเนาะ เออ มันเปิงนี่นะ เออ ของกิ๋นเมืองอะ เอาต๋องหื้อลอ เอาต๋องแล้วก็จี่แล้วคนก็ท่าข้าวจี่ ก๊วยจี่ เออ เนาะ วันตี้ 12 อยู่กั๋นวันค่ำนะ เอา เจริญปอน ไหว้สาเจ้า จากตังใด จากนันทาราม อ๋อ นันทาราม โอ้ เจ้า ยังฟังกั๋นอยู่ลุงเนาะ เจ้า ฟังตลอดนะเจ้า ท่าน นันตาราม เจ้า ฟัง เกยได้แป๋งก่อ อันน้ำพริก น้ำพริกแคบหมูนี่ เกยได้แป๋งก่อ เออ ลำนะเจ้า ลำดีนะเนาะ เจ้า ลำนะคะ กับบ่าน้อยต๊อบ ฮู้จักบ่าน้อยต๊อบก่อ เจ้า เออ จักแก่ บ่าน้อยบ่าห้อยหมู่นี่นะ เจ้า แต่เจ้ามักบ่าน้อยแงวแงว อันนั้นบ่าห้อย บ่าน้อยแงวนี่ลำ เออ บ่าน้อย เด้อ หวานเนาะ เอาบ่าห้อยก็ลำ บ่าห้อยลวก เจ้า ตึงยอดตึงหน่วยมันนะ เจ้า ปลอดสารพิษ ลำนะจ๊ะ เนาะ มันเปิงเหรอเจ้า เปิงดีนะ เจ้า นันตาราม อนุโมทนาเน่อ เจ้า ไปสาเจ้า สาธุ สาธุ นันตาราม 0998366322 อยู่ตวยกั๋นแถม 7 นาที บ่าเดี่ยวนี้ 4 โมง 52 ฮ้างเวลาหื้อเปิ้นสักเวลา 1 นาที เจริญปอน สาธุครับ โอ้โห โอ้ สารภีเนาะ ครับ ครับ โอ้ บ่ได้ยินจัดเมินเน่อ โอ้ โอ้ มัน ประจานเปิ้นเขาก็เอาเป๋นรอบเป๋นรอบแล้วนะ หายไปเมินน่ะ เดี๋ยวว่าบ่ฟังกั๋นละกา โอ้ บ่ฟังก็ฟังตลอดอะ รุ่นนั้นน่ะ วิทยุน่ะ เก่ามันพอดีเลยเอา อันกองสแตนเลสเขากองได้ยินจัดดีเลย เออ ได้ก๋ำเสาก่ำ ก๋ำก่ะ บ่ได้ก๋ำละ เอาละ เอากองละ เออ พ่องก็เอาซี่รถว่ะ แล้วก็นี่มันเป๋นอันนั้นมันก็ แล้วก็กูอะไหล่มันก็ นั่นกะ พ่องอัน เพราะว่ามันมาติดแหละ แฮจะเอาขึ้นกองจานมันน่ะ โอ้โห ป๋ายมันหักเลย เอาซี่รถเขาเสียบอันนี้ มานี่เหรอครับ มันนั่น มันตั๋วข้างในมันให้อย่าเบาะ แล้วมัน เออ ไปไหน มันมี มาก่อน ได้ยินสักทีอะ เออ ตั๋วในมันจะมีอันตองแดงหน่อยนะ เออ มันให้จะหลุด เออ ตั๋วต่อบั้งมันน่ะ เออ นะ เออ ตั๋วบั้งมันจั่งหลุดน่ะเนาะ ครับ ครับ เดี๋ยวนี้แจ๋วแล้วบ่ เอาไปนี่ เอาน้ำแป๋งเนี่ย เอายู้ไปยู้มา เดี๋ยวได้ยินสายปิ้งเลย เออ ความพยายามเปิ้นเนี่ยเนาะ โอ้ เออ เอามาแจ้งนี่ยายก็ ลอง นี่ได้ก็บ่ดี อ่ะ เป๋นหยังเนาะ เออ ครับ โอ้ ยินดีฮะ อัน พระครูอย่าออกมาเจ๊า มันเมื่อคืนเห็นกะ โอ้ ก็เมื่อคืนนี่มีปุ้นเมืองฝางปุ้นตี้ ของเฮานี่มีแหละ อ๋อ มีบ่ได้ยินนี่เนาะ เออ วันใดวันนึ่งถ้าต๋นใดเปิ้นว่างก็ อย่างวันพุธนี่ ถ้าเปิ้นว่างเปิ้นติดธุระก็ เฮาก็สุบเองอะ อ๋อ มันบ่แน่นอน เข้าใจแล้ว เปิ้นมีของเปิ้น เปิ้นมีรายก๋านของเปิ้นอยู่ เออ ยินดีเนาะ สาธุ สาธุ สารภี ข้างวัดสารภี อันนี้เป๋นเตวบุตร อนุโมทนา 0998366322 เจริญปอน กราบไหว้สาพระอาจารย์เจ้า อ้าว อันนี้จากตังใด จากป่าเส้าเฮาละเจ้า ป่าเส้า พระอาจารย์ ป่าเส้าว่าจะใด ป่าเส้า ป่าเส้าตี้ก็ชัดเจน แต่ต้องกำเจ้า เออ สาธุ นะว่า เจ้า อินดูเนาะ บางวันก็ได้กำเจ้า เออ ได้กำเสาวิทยุเนี่ย โอ้ย อินดู กำอยู่หั้น ได้ความอดทนอยู่เจ้า เนี่ย พระอาจารย์เจ้า โอ้ ถ้าใจ๋บ่หุมแต๊นี่เมียนี่เนาะ เจ้า นี่แสดงว่า วันตี้ 12 กรกฎานะ ถ้าได้ไป เออ นะโยมจะนึ่งพัก เออ เออ เนาะ พัทยาไปเหมือนค่ายกับมันต่างละเจ้า เออ นั่นกะ เนาะ เจ้า เอาไปกะ เจ้า สิเอาไปตวยอะเจ้า เอาไป พระอาจารย์เจ้า โมทนาเน่อ สาธุ เจ้า สาธุ กราบไหว้สาเจ้า อันหน่วยบ่าน้ำ เอามาต้มกับก็ลำบ่าน้ำน้อยน่ะ แล้วก็บ่าเขี่ยเขี่ย เออ เอาผ่าเป๋นกิบเป๋นกิบเอี้ยน่ะ เออ เอามาแก๋งก็ลำ เอามากับน้ำพริกก็ลำเนี่ย จะเอาไปเลี้ยงกั๋นเนาะ เลี้ยงครูบาอาจ๋ารย์สังฆะ เลี้ยงศรัทธาตวย วันตี้ 12 เจริญปอน เจริญปอน จากตังใด จากตังใดดีเนาะ ตังใดหา แม่ศรีพันธ์กา แม่ศรีพันธ์เปิ้นอยู่ล่องอ้อ เจ้า อยู่ล่องอ้อ ชัดแจ๋วดีเนาะ โอ้โห บาไปละ เออ อดทนเอา ธรรมะ อดเอา อดเอา อดทนเอานะ อดทนเอา อดทนเอา มีความเพียรนะ เกิดมาอย่างนี้แหละ น่ะกะเนาะ อดเอา คือฟังเทศน์ฟังธรรมนั้น มันยิ่งฟังมันก็ยิ่งซึ้งนะ ม่วนเนาะ ยิ่งรู้นะกะเนาะ ม่วนใจ๋ดีเนาะ เจ้า ม่วนใจ๋ดี องค์นึ่งอู้แหมอย่าง องค์นั้นอู้แหมอย่าง เออ รู้ไว้ใช่ว่า เปลี่ยนแปลงพลิกแพลงกั๋นไป ดีแล้ว ดีแล้ว เข้าใจ๋อยู่ก่ะ ปอเข้าใจ๋อยู่เนาะ เจ้า เออ นั่นก่ะ ปอเข้าใจ๋ มีความสุขดีนะท่านนะ ดีแล้ว ดีแล้วแม่ สุขดี อ้าว ว่างก็ปุ้น เขาให้ไป เขาให้ไปกู้ตี้ แต่ เออ ใจ๋ไปแล้ว เป๋นหยัง ไป บางครั้งก็ไปบ่ได้อะ 12 ก็ไปปะกั๋น ใก้หั้นเหรอ ตี้ฝายหินเนาะ ไปกิ๋นน้ำพริกแคบหมูเนาะ เออ พริกแคบหมูกับปาล์มไข่นี่ โอ้ ปาล์มไข่ลำ เดี๋ยวเปิ้นปาล์มขายตี้ไอ้ถนนคนเดินน่ะ เออ นั่นก่ะ นี่ปาล์มไข่สูตรบ้านนอก บ้านนอก นะ โอ้ บ้านนอก สูตรบ้านนอกยิ่งลำนะ เหมือนขนมเส้นนะท่านเนาะ เออ ถ้าเป๋นบ้านนอกทำอาจจะลำมากเลยอะ เออ เพิ่มคุณภาพเข้าไป แต่อย่างหกมันเยอะ มันเยอะอะ โอ้ ยินดีเน่อแม่เน่อ เจ้า สาธุ สาธุ เออ ยิน